বর্তমানে ডিজিটাল ইন্ডিয়ার যুগে নগদে লেনদেনের পরিমাণ অনেকটা কমে গিয়েছে। স্ক্যান করে অনেক ক্ষেত্রেই পেমেন্ট করতে অভ্যস্ত হয়ে উঠেছেন মানুষ। বলা ভালো, বেশিরভাগ ক্ষেত্রেই আমরা স্ক্যান করে বা ইউপিআই পেমেন্টের মাধ্যমে পেমেন্ট করে থাকি। বাজারে গেলেও একই অবস্থা। এখন আলুর দোকান থেকে মাছের বাজার, সব জায়গাতেই কিন্তু ডিজিটাল পেমেন্টের ব্যবস্থা রয়েছে। নগদ টাকা ক্যারি করার প্রবণতা অনেকটাই কমে গিয়েছে আমাদের মধ্যে। কিন্তু এই ডিজিটাল লেনদেনের ক্ষেত্রে যেমন সুবিধা রয়েছে, তেমনি ঝুঁকির সম্ভাবনাও প্রবল। একটু এধার ওধার হলেই পুরো ফাঁকা হয়ে যেতে পারে অ্যাকাউন্ট। আর এই ডিজিটাল পেমেন্টের যুগে হ্যাকাররাও ওত পেতে বসে রয়েছে বোকা বানানোর জন্য। এরকমই একটি ঘটনা সামনে এসেছে। জানা গিয়েছে একটি মেয়ের কাছে অচেনা নাম্বার থেকে একটি ফোন আসে। ফোনের অপর প্রান্ত থেকে বলা হয় তার বাবা তাকে 12,000 টাকা পাঠাতে চান, তাই ওই লোকটির অ্যাকাউন্টে সেই টাকা পাঠিয়েছেন। এবার ওই লোকটি মেয়েটির অ্যাকাউন্টে সেই টাকা পাঠাতে চান। প্রথমে এই ফোন পেয়ে অবাক হয়ে যায় মেয়েটি, কারণ তার বাবার যদি তাকে কোনো টাকা পাঠানোর হতো তাহলে তো তাকে নিশ্চয়ই জানাতেন। বিষয়টি ফোনের ওপারে থাকা মানুষটিকে জানানো তিনি, কিন্তু মেয়েটি বুদ্ধিমতী হওয়ায় দেখতে থাকেন কি হয় শেষ পর্যন্ত। আমাদের কাছে যে ভিডিওটা এসেছে সেই ভিডিওটা আপনাদের প্রথমে দেখাই, তারপর এই নিয়ে আমরা আরো বিস্তারিত আলোচনায় আসবো ঠিক কি হয়েছে। দেখুন। जी है ना? हाँ अंकल, नमस्ते अंकल। नमस्ते बेटा, नमस्ते। उनका एक पेमेंट डालना था मुझे 12,000 रुपए का। आपको? हाँ मुझे बेटा, तो आपके नंबर बेटा पे करूँ बेटा? कुछ भी कर दीजिए, मुझे नहीं पता था, पापा ने तो बताया नहीं कि कोई पेमेंट आएगा। हाँ वो शायद बिजी है भाई साहब। तो ये बेटा अपना सेम नंबर है ना ये? हाँ हाँ, इसी पे कर दीजिए। एक सेकंड लाइन पर बेटा। जी अंकल। देखना बेटा, मैंने आपको फर्स्ट में ना 10 रुपए किया है बेटा, चेक करने एक बार आए कि अपने पास। क्या 10 रुपए? हाँ 10 रुपए डाला है मैंने पहले आपको बेटा, मैसेज देख लो आ गया होगा। हाँ अंकल, मैसेज तो आ गया है। एक सेकंड लाइन पर हो। देखना बेटा, मैंने 10,000 और डाल दिया है। हाँ अंकल, आ गया आ गया। एक सेकंड बेटा, 2,000 डाल रहा हूँ, ये बोल देना ठीक है? हाँ अंकल। हाँ देखना बेटा, 2,000 भी डाल दिया है मैंने। अंकल 20,000 आपने डाल दिया है। सॉरी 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 बेटा, वैष्णवी सॉरी। कोई बात नहीं बेटा, आप ऐसा करो, मेरा ना फोन पे बेटा मैं आपको नंबर बोल रहा हूँ। अच्छा हाँ ऐसा करो बेटा, 12,000 रख लो, बाकी जो पेमेंट है ना मैं आपको जो नंबर बोल रहा हूँ उस पे डाल दो ठीक है? ठीक है अंकल, अंकल ठीक है। हाँ नंबर लगाओ बेटा। हाँ अंकल। हाँ फोन पे खोल लो बेटा अपना एक बार। हाँ अंकल, खोल लिया। 75। हाँ हाँ 75 लगा लिया। हाँ अंकल। 84। हाँ 51। अच्छा, कितना आपको देना है और? 18,000 देना है, 12,000 रखना है। अच्छा 18,000 देना है आपको। हाँ क्या नहीं मारा इस पे? नेम तो हेलो। हाँ बेटा। लीजिए अंकल, आपको भी चला गया 18,000। देखिए गया ना? हाँ 18,000 आ गया बेटा। आ गया ना अंकल? आ गया, मान गया मैं आपको। समझ के रखे हैं क्या अंकल हमको? क्या हुआ है? দেখলেন তো কিভাবে প্রতারণার ফাঁদ পেতে থাকে প্রতারকরা। প্রথমে আপনাকে টাকা দেবে, টাকা দিয়ে আপনাকে লোভিত করবে, আপনাকে লালায়িত করবে, আগে আপনাকে প্রলোভন দেবে, কিন্তু তারপর যখন আপনার অ্যাকাউন্ট থেকে টাকা একেবারে ফাঁকা করতে থাকবে তখন মাথায় হাত পড়ে যাবে। প্রথমে ওই ব্যক্তি মেয়েটির ফোনে 10 টাকা পাঠান বিশ্বাসযোগ্যতার জন্য, এরপর তিনি মেয়েটির ফোনে একটি মেসেজও পাঠান, ঠিক যেমন ব্যাংক থেকে অ্যাকাউন্টে টাকা ঢুকলে মেসেজ ঢোকে সেরকম মেসেজ। এরপর মেয়েটির অ্যাকাউন্টে 10,000 টাকা পাঠানো হয়। প্রতিবারই টাকা পাঠানোর পর মেয়েটির ফোনে মেসেজ ঢুকেছে কিনা জানতে চান ফোনের ওপারে থাকা ওই ব্যক্তি। এরপর টাকা ঢুকেছে নিশ্চিত হয়ে এরপর 2,000 টাকা পাঠাতে গিয়ে 20,000 টাকা পাঠিয়ে ফেলেন ওই প্রতারক ব্যক্তি। এখানেই হচ্ছে খেলাটা। ওই টাকা ভুল করে পাঠাননি, ইচ্ছাকৃত ফোনে মেসেজ এসেছে 20,000 টাকা ঢুকেছে। এরপর ওই ব্যক্তি জানতে চান 2,000 টাকা ঢুকেছে কিনা। মেয়েটি জানায় আপনি তো আমায় 20,000 টাকা পাঠিয়েছেন,
এরপরই ওই ব্যক্তি বলেন, ভুল হয়ে গিয়েছে, তুমি আমার ফোনপে অ্যাকাউন্টে বাকি 18,000 টাকা পাঠিয়ে দাও। এরপর বুদ্ধি করে ওই মেয়েটি ওই মেসেজটি কপি করে 18,000 লিখে ওই ব্যক্তির নাম্বারে পাঠিয়ে দেয়। এরপর ওই ব্যক্তিকে জিজ্ঞাসা করে, দেখুন তো কাকু 18,000 টাকা পেয়েছেন কিনা। এবার ততক্ষণে ওই ব্যক্তি বুঝে যায় তার চালাকি ধরে ফেলেছে মেয়েটি। আসলে ওই মেয়েটি ওই প্রতারকের যে প্রতারণা, সেই প্রতারণার জালে তাকেই ফাঁসিয়ে দিয়েছে। শুধু মেসেজটি কপি করে সেখানে 12 জায়গায় 18 লিখে তাকে পাঠিয়ে দিয়েছে। তারপরই ফোন কেটে দেয় ওই প্রতারক। গোটা ঘটনাটি রেকর্ড করে মেয়েটির মা। এরপরই ওই মেয়েটিকে বলতে শোনা যায়, আপনি কি আমাকে বোকা পেয়েছেন। এই ভিডিওটি ভাইরাল হয়েছে সোশ্যাল মিডিয়ায়, যদিও এই ভিডিওর সত্যতা যাচাই করেনি আজ তাক বাংলা। @ঘরকে কলেশ নামে একটি এক্স হ্যান্ডেল থেকে ভিডিওটি পোস্ট করা হয়েছে এবং এই ভিডিওতে আপনারা দেখতে পারলেন কিভাবে প্রতারণার জাল বোনা হয়েছে, কিভাবে ওই প্রতারক ব্যক্তি মেয়েটিকে তার ব্যাংক অ্যাকাউন্ট থেকে 18,000 টাকা ঠকানোর চেষ্টা করছিল। যদিও মেয়েটির বুদ্ধিমত্তার জন্য সেটা কিন্তু সম্ভব হয়নি। तो जैसा आप लोगों ने देखा, मेरे साथ अभी 18,000 रुपए का स्कैम होते होते बचा है। तो जिसे नहीं समझ में आया उसे बता रही हूँ। इन महाशय का कॉल आया और ये लोग बोले कि मेरे अकाउंट में पता नहीं क्या, मेरे पापा का 12,000 रुपए इनको मेरे में डालना है। तो इन्होंने पता है पैसे नहीं डाल रहे हैं, फोन पे टेक्स्ट मैसेज कर रहे हैं, क्योंकि जब भी बैंक का पैसा क्रेडिट होता है अकाउंट में तो बैंक से मैसेज आते हैं ना लिखकर, तो ये लोग टेक्स्ट मैसेज लिख कर डाल रहे हैं कि पैसा क्रेडिट हो रहा है। तो इन्होंने पहले कितना, इनको 12,000 मेरे को करना था, तो इन्होंने 20,000 रुपए डाल दिए और बोल रहे हैं कि अरे गलती से चला गया, 2,000 और देना था, गलती से चला गया। हाँ अंकल, नमस्ते अंकल। नमस्ते बेटा, नमस्ते। उनका एक पेमेंट डालना था मुझे 12,000 रुपए का। आपको? हाँ मुझे बेटा, तो आपके नंबर बेटा पे करूँ बेटा? कुछ भी कर दीजिए, मुझे नहीं पता था, पापा ने तो बताया नहीं कि कोई पेमेंट आएगा। हाँ वो शायद बिजी है भाई साहब। तो ये बेटा अपना सेम नंबर है ना ये? हाँ हाँ, इसी पे कर दीजिए। एक सेकंड लाइन पर बेटा। जी अंकल। देखना बेटा, मैंने आपको फर्स्ट में ना 10 रुपए किया है बेटा, चेक करने एक बार आए कि अपने पास। क्या 10 रुपए? हाँ 10 रुपए डाला है मैंने पहले आपको बेटा, मैसेज देख लो आ गया होगा। हाँ अंकल, मैसेज तो आ गया है। एक सेकंड लाइन पर हो। देखना बेटा, मैंने 10,000 और डाल दिया है। हाँ अंकल, आ गया आ गया। एक सेकंड बेटा, 2,000 डाल रहा हूँ, ये बोल देना ठीक है। हाँ अंकल। हाँ देखना बेटा, 2,000 भी डाल दिया मैंने। अंकल 20,000 आपने डाल दिया। ভিডিওটা ভালো করে দেখুন, খুব শেয়ার করুন, নিজেও সাবধান হন এবং বন্ধু বান্ধব আত্মীয় স্বজন সবাইকে সাবধান করুন প্রতারণার হাত থেকে বাঁচতে। দেখতে থাকুন আজ তাক বাংলা, সাবস্ক্রাইব করুন আমাদের ইউটিউব চ্যানেলটি, বেল আইকন প্রেস করুন নোটিফিকেশন পেতে।